來看有關古蹟保存文化个修補系列報導第二集。自家出錢配合文化部傳統瓦作技術傳習計畫，還請來國寶級个師傅同專業施工團隊，共下修復家族个宮殿。新竹竹北鄭屋宮殿个修整，煞猛為臺灣古蹟保存來打拚。毋過，在過程肚其實乜有土地个問題，尤其近期有進前鄭屋宮殿分人詐騙个事件。這擺鄭屋宮殿在土地个問題項乜特別細膩。來看記者邱月華、羅進典个報導。就像在同雞卵糕抹奶油，企在鄭屋祠堂个屋頂項，80零歲傅明光師傅將夾到角角个紅毛泥勻勻仔抹在瓦項。以他這樣子的工法，我們就很希望他可以把這樣子的技術精神來傳給下一代。那在古蹟修復或者是歷史建築的修復案場裡面，也非常非常需要這樣子的修復的人才哦。所以我們希望可以透過傅師傅的傳習的計畫，讓學員們學到傅師傅在施作的一個鋪瓦的精髓。將當大張个鄭屋祠堂準做係學習傳統紅毛泥技術个所在。文化部希望參加傅明光保存者傳習計畫第二期个恁多學員，可以跈等老師傅，緊做緊學。臺灣現在傳統瓦作這一塊，常常會仰賴底下的防水毯，哦，防水層這一塊，哦，所以真正在案場古蹟修復的例子裡面，常常會有傳統匠師會因為底下已經有防水毯，好像穿了一層雨衣一樣，上面就隨便鋪哦。這擺傳習計畫个學員可以學到个係難度還較高个蓋銅板瓦个功夫。我們傳統的瓦作這一塊呢，有這個銅板瓦，哦，以及板瓦的這種鋪設的方式不太一樣啊。那學員們也一直敲碗，希望可以來學習比較更嚴謹的哦，然後更華麗的這種銅板瓦的施作的方式啊。麼个係銅板瓦呢？佢又有麼个特別个所在？銅板瓦的這個瓦口的部分，哦，瓦口啊，口哈，瓦口的部分，它必須要有一個勾頭跟滴水，啊，勾頭跟滴水。那這個部分就是瓦壟，那這個就是瓦溝的部分，瓦槽的部分啊。那客家話這個講種抽，哦，裝槽，哦，那這個是浮抽，就浮槽，哦。那這兩個一定要搭接起來，而且要非常順。一片就好了啦，不要拿那麼多了。劉明耀先生講，傳習計畫除忒愛老技術有人接以外，還較重要个係愛將老師傅細膩个認真改个專業師个精神傳承下去。師傅的精神呢，就是非常的嚴謹哦。那有時候呢，他會跟我們講說，這一個他的老師是水平尺，鋪完瓦壟的這一個水平，瓦溝的水平哦，要讓水非常順暢的流下來哦。那這個也是傳統瓦不會漏水的很重要的因素。燒的它的溫度不夠或不均勻，它比較容易有裂。已經裂的東西你再上去吼，它就漏水的機會當大欸。嘿，所以那個部分在現場挑瓦的時候，師傅就直接退貨就退掉。對啊，也發覺修一個老房子不是修好而已，裡面那個用心，其實讓他住的人是可以住50年、60年。像這個比較長，外面的可能就比較短，它蓋的部分就沒辦法蓋得這麼長去抓，所以它這個結合的部分，這個是比較有利的。所以它在上面地震或什麼樣的話，即使它拉到，它有保證說這個幾乎要漏水，幾乎很難。乜因為有傳習計畫，鄭屋鄭祠堂對選材料到施工，乜由國寶級个師傅嚴格个來管，家族成員對整老屋个頭路就毋會加講麼个。 我們請傅老師文化部來看的時候，他說：「欸，這個東西可以做，而且他會怎麼做？」那他又是剩下的兩三位的僅存的國寶匠師，那由他來做這個工程，家族之間本來討論說那個怎麼可以這樣修，那個怎麼樣修，其實聲音真的就變小。 講忒个啊，吼，該牌位錯位个時，𠊎這个良心有啊，下分𠊎插筊个位所啊，忒合，𠊎講係欲做得改頭大兜。 這日，祠堂修繕核心團隊集共下，在討論工程个進度，哪愛改，哪愛同佢留下來，還過錢係仰仔用个。 他們有份嗎？ 他沒有份啊。 沒有份，他再來賣。 他就來這麼說明。 那我來賣你的可以嗎？ 所以 哪裡有這樣的？他那以前盜賣土地的還不是一樣？ 對啊。 盜賣宗祠的土地還不是一樣？ 下後佢等就去到鄭屋个祠堂，實際个了解情況。這下就有兜房頭內較老者，大聲个在討論土地个問題。 這兜是比較沒有牽涉到，就我們。 啊，原來係有人愛賣土地。 𠊎兜這家廟是有兄弟血緣關係呢，共下啦。但是該土地底下係共同持有啦。啊，那現在要人要賣，就是因為他們就私下摎外背建商協商，那我們堅決反對了。啊，希望就說，吂正做，𠊎兜內部先開會，愛仰般來做，哦，兼顧到家廟土地問題恁樣啦。 為著愛阿公婆个牌位可以長長久久个安坐在祠堂底肚，接受後代子孫香火个服侍，宗親會將會同有四周圍土地个房頭內人參詳，用捐个，無就係賣分宗親會，方便管理，正毋會以後會有土地个問題。 所以這一次𠊎就想係講，來整合這個家廟自家有土地恁樣啦，這個土地屬於這個社團的恁樣啦。那以後的話，我們四周圍个環境還可以整理恁樣啦。 就在離鄭屋祠堂無遠个所在，還有一座雕龍畫棟一等派頭个鄭屋宗祠，佢係在1911年起个，有百過年个歷史了。幾年前，煞因為有壞東西，該弱弱个土地个利益分人掠走。 政府个法規哈，因為馬英九總統那個時候就說，祭祀工業非常龐大，資產也非常的可怕，所以要納入管理，那要改法人，改安到祭祀工業的海張啦。啊，現在它已經收起來了，我敢講它叫做千代田代書事務所。佢還愛鼓勵講，哎，是祭祀工業改法人哦，沒有2000年以後，這財產的充公，那主事者都會緊張啊，哦，就還去盤，盤那些，我們只那個時候講好大概要1800萬，後來講到1200萬，1200萬𠊎兜乜無錢啊。 1858年就成立个祭祀工業鄭萬盛商，有90零筆个土地，其中有15筆在復育計畫底肚，就驚啊祭祀工業無變現做法人，財產會變公家个。姑不將佢等就賣土地，請人來代辦。該當時煞有房頭內人藉機會，私下將最有價值个土地，用低過市價个價錢賣分第三方。 啊，鄭萬盛廠這土地呢，係160零年个歷史咧。𠊎兜鄭屋个老祖先，為什麼叫鄭萬盛廠？當初還無銀行集資來給人家融資的意思啊，賺一點利息，有一點錢才蓋這個東西。這塊肉肥了以後，大家都會想嘗，那個所謂的禿鷹會非常的出現。 有了這擺个教訓，祭祀工業鄭萬盛商愛全臺灣所有个祭祀工業愛來防，有壞東西會掠人。逐年个11月初2係祭祀公業鄭萬盛上冬至个日仔。對各地來个鄭萬盛上派下个股東，拿等香在上野，感謝天公爺還過老祖公个庇佑。 今日啊，鄭萬盛上167年冬至，這下呢，自家就開始來向行這個禮，接著做。 繼續改進，這樣好不好？ 在結束个年度報告，還過了解打官司个進度過後，大家就開始享受客家美食。鄭一才大膽个講，賣恁多筆土地，鄭宗慈淨使了2000零萬，煞分人練走6000萬以上，好得還有賰兜仔錢，可以款待恁多宗親。 和解的方式只能像滿清末年一樣割地賠償嘛，就是割了七筆土地，賣了1億零500萬，結果千代田不曉得用公告現值怎麼算，又拿走5000萬了。那我們這個工業呢，還要給，因為有375的關係哈，分佃農嘛，所以這祠堂呢，漲了2000零萬，剩下一點點錢呢，啊，只提存到法院了，因為有訴訟，所以舊年這錢正拿轉來，才在運用。無哈，坦白講，連今天吃湯圓的錢都沒有啊！這東西當現實嘛，啊，巧婦難為無米之炊啊。 𠊎手頭有，一箱一箱嘛， 一箱一箱的。 哦，就這樣包著，這樣包著就好了， 比較方便了。 哎，這樣包著。 朝晨，鄭屋个風頭內人攏歸到老屋，跈將進前請師傅流金水个阿公婆牌迎過來。 好，所以講今日，這日子來真靚啊，啊，該時喊該師傅載轉來咧，吼，這就登龕轉去，啊，登龕轉去，分大家咧，共樣來麻煩了，大家恁樣，出發兄弟啊，全部啊，會來了呢，提手摸轉去。 因為鄭屋祠堂這下還在整，阿公婆牌就先放在老屋个公廳項。鄭屋人乜趕這時節，將阿公婆牌項个字再漆過金漆，喊到流金水。 流金水就講啊，全部寫過出來啦。啊，該名字，恁樣，頭擺人就其實講，恁樣流金水，但是係恁樣名啊寫過出來，全部整理過，無像這樣咧，就漆漆過，恁樣無好勢个事。好，來來來來，來拜拜。 請今日上來真有技術，以大中華民國臺灣省大新竹縣芎林鄉下山村六鄰下山54號。來請師傅啊，明日在佢重新安金之時，今日也佢在今日良辰，也請回大舅這祖牌，也回轉在這个，留在這个堂之內，在佢重新安坐之時，吳永明，你請得大慈大悲觀世音菩薩來做媒人，來做證明，來做主。 在登龕進前，師傅稟告觀世音菩薩，講今晡日愛安坐鄭屋个阿公婆牌，請菩薩保佑。 那有請得觀世音菩薩，歡喜多做，吳永明千金手作證明。好，成交了吼。啊，你準備哦哈，準備差不多就對哦哈。 對哦哈，穿个豆沙咧。 來，過香。 過爐。 該蠟燭拿走，莫該蠟燭拿走。同菩薩講好仔，節又到仔，鄭屋子孫就照順序安坐阿公婆牌。佢等希望遽兜仔可以風風光光仔，將列祖列宗迎歸鄭屋祠堂。 千金自家下底做分明。 請告。